ও চাচা, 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 একটু বারোই আইবানি? রাইত অইয়া যায়, কিতা লাগিয়া হবে? ঘুমাইবার দেও না, আস্তা রাইত ঘুমাইছি না। রাইত অইয়া যায়, ওটা হলো। এগুলো। চাচা, আমি আপনার ভাতিজা বা। কি ভাতিজা রে? ও, তেরা মিয়া নি বেটা? জি, চাচা। বাড়িত কিবা করিলাইছে মনে হয়, তেজ্জো, বেগুগুলি এদিকে আইলে। চাচা, হ্যাঁ? তেজ্জো উজ্জো করছইন। আমি মূলত একটা দরকারে আপনার গেছে আইছি, চাচা। আপনার একটা জরুরি হেল্প লাগবো আমার। হেল্প মানে কিতা? মানে সাহায্য, চাচা। আপনার জরুরি সাহায্য লাগবো আমার। সাহায্য? জি। বিশ্বাস করো রে পুত, গত দুইটা বাজার দিন গেছে, চাচায় হারাম ঘরো কুচ্ছু কিনতে আনতাম পারছি না। ওলা অভাবে দিন যার আমার। সবতা ছাড়িচ্ছি অনকু, সবতা ছাড়িচ্ছি। ও না, ঠিক আছে। না চাচা, আমার কিন্তু আচ্ছা, তোমার মানে মামা টামা ইতা অত টেকা পয়সা, তুমি অত বিপদো পড়লে, কিতা অইছে? না চাচা। লাউ খালাওনি? খাওনি? জি না চাচা, আমার কথাটা আপনি বুঝুন। অভাব কিতা লাগি? অভাব না চাচা, আমি তো অভাব কইছি না। তখন সাহায্য করতাম। একটা সাহায্য আপনে করতে অইবো, আমার কথাটা আগে বুঝুক্কা চাচা। কারণ আমি ছুটির মাঝে আইছি, আমার মামুর বাড়ি আইছি। আমি ইয়ত আছলাম, ও ইয়ত থাকি তো, লেখাপড়া করি না টাউনো। ও, অখান হুনছি, তুমি টাউনো থাকিয়া বলে ভার্সিটিত থাকি তার পড়ো। জি চাচা, ইনো একটা সমস্যা অই গেছে চাচা। ঠিক আছে। আওয়ার সময় চাচা আমার ব্যাগ আছিল, আর একজন মেয়ের কান্দা থাকি। তান ব্যাগ আমার ব্যাগ সমান, প্রায় সমান। আর তাইন আগে লামি গেছইন আমার। ও লামার বাদে আমার ব্যাগ তাইন নিছইন গিয়া, তান ব্যাগ আমার গেছে রইছে চাচা। আমার ই ব্যাগর মাঝে জরুরি একটা জিনিস চাচা, বুঝছইন নি? জরুরি কিতা জিনিস? টেকা পয়সা আছে নি? টেকা পয়সা না চাচা। তে? আছে, আপনে আমারে লইয়া যাউক্কা, বাড়িত লইয়া যাউক্কা। আমি, ও, তাইন যে তুমি ইলা বাড়িত কুনানো নামছইন আর কুনানো বাড়িত লইয়া দিতাম, কিতা মাতো আন্তাজি? গাড়িয়ে তানরে যেন লামাইয়া দিছে, ইখান আমি যদি দেখাই দিয়া, তাইন যে রাস্তা বাদি গেছইন আমি দেখছি, আপনে তারে ধরিতা পারবা। ই মেয়ের লগে কিতা তোমার কুনু ইটিস ফিটিস আছে নি? আল্লাহর দোয়াই আছে, আল্লাহর কসম, ইতা কিচ্ছু নাই রে বাবা। আচ্ছা, ওগুর ব্যাগ খুলো না কেনে, দেখি না, না, তাইর ব্যাগো কাপড় চোপড় কিলা। মানে কাপড় দেখলে কইতাম পারবো, তাই সুন্দরী নি? খুব সুন্দর আছে। আমি সুন্দর দি কিতা করতাম, আমার তো সুন্দর অওয়ার দরকার না, তাইর লগে আমার কুনু সম্পর্কও নাই, বুঝছো নি? সম্পর্ক নাই নি? জি না, জি না। তোমার কান্দাত বইয়া আইছে? ও পয়লা দেখছি আমি গাড়ির মাঝে। তোমার কান্দাত বইয়া আইছে? জি, কান্দাত বইয়া আইছে। পেপারে লাগা ছিল ওলা নি, ওলা ঘষা মারি বইছিল। না চাচা, ব্যাগ মাঝখানো আছে দেওয়া। ও, ব্যাগ মাঝখানো আছে না? বাসে আইছলে? জি, বাসে, বাসে। অন কিতা করতাম পারি রে পুত, চাচা, কওছাইন? ও, আমি দেখাই দিমু যেন গাড়ি লামাইয়া দিছে। মেয়েটা যেভাবে আটিয়া গেছে, আপনে তো ধরতা পারবা যে ও তাইও তো পড়ে। সম্ভবত। ইটা অন্য কেউরে দি করাও না, ইটা কেন লাগি আমার গেছে আইলা কিতা লাগি? না চাচা, আপনে তো রায়বারি করতা, সকলর বাড়ি ঘর আমার জানা আছে। আগে করতাম মানে করি না, সবটিন বেইমান। হকলটিনতরে বিয়া করাইয়া দিছি, বাইচ্চা চাইরগু পাঁচগু। কিন্তু আমার রায়বারির একটা করছইন না একগু। চাচা, ইগু তো আমি আপনারে সাহায্য করমু, কথা দিলাম, আগে টেকা দিমু। তো জাগা চিনবায় নি তুমি? ওই যে, আমি চিনাই দিমু। তা আগর দিতা এসব মিঠা পালা রে বাবা। চাচা মানে এক মুখে যাইতাম আছলাম। হিনো গেলে আমার 1000, 1500, 2000 টেকা বার অইলো নে। বুঝছো নি? চাচার ঘরো বাজার নাই, ইখান কইলা। অখন তোমার যে ই কামে আমি যাইতাম, আমার লাভ কিতা? অখন তুমি যদি আমার এই 2000 পুষাইয়া দেও, তে আমি তোমার লগে যাইতাম পারি। আর না, তোমার মামলা তুমি শেষ করো রে বাবা। না, দিমু চাচা, দিমু। হ্যাঁ? দিমু। কেন কথা কইলাম? উবার অই দিমু। চাচা, হ্যাঁ? ব্যাপার অইছে বিপদো পড়ি আইছি, বুঝছো নি? আর 2000 দিতাম, নগদও দেওয়া লাগবো নি চাচা? না, পারো না তো অসুবিধা নাই, আমার তো আর কইলাম না রে, অন্য কোনো, অন্য আর কাম আছে না। অনো গেলে 2000 পাইমু। পারো না তো অসুবিধা নাই। না, দিমু চাচা, কইলাম তো দিমু। দিলাও, দিলাও। অখন দিলাম। অখনো দিলেই না, হারার উপরে দিলাও। বিপদর মাঝে চাচা আমি, ওই তো দিলাম মনে আপনারে। 1000 নকা গেছে। না, মানে, গেলে দুই পাইলাম মনে। আচ্ছা, না, অসুবিধা না, তোমার অসুবিধা হলে বাদ দিলাও, রাখি দেও। না, দিলাম চাচা, লউক্কা। আমার জরুরি দরকার, ব্যাগর মাঝে জরুরি দরকার, আমার জীবনের চাইতে আরো বড় প্রয়োজনীয় জিনিস একটা। কিতা ইনো, কোনো সোনা দানা আছে না? সোনার আমি দেখাই মনে চাচা, দেখাই মনে কিতা আছে। জিনেলা কিচ্ছু না চাচা। ইগু কিতা, ও তাইর ব্যাগ নি? ও তাইর ব্যাগ। তাই, ও চাচা করে রাখি দিই, করে রাখি দিই। আচ্ছা, রাখি দেও। হে ভাই, ইলা ঘুরিয়া উঠোস না কেনে? আস্তা দিন ঘুমাস না। হেই, উঠ। খালি ঘুমায়, আর আসর লাগান খায়, ওর ওই দেখিয়া রে বাবা। কিতা কইতাম বুঝছো? ড্রাইভারে কইছিল তাই যাতে পারলা, বুঝছো না? কম দাম তুই এইছে করো। ও ব্যাগ দিলে চাচা, ও ব্যাগ। চাচা, গাড়ি অনো লামছে, বুঝছো? হ্যাঁ, হ্যাঁ। আর তাই গেছে ব্যাগ লইয়া ও বায়দি, ও রাস্তা বায়দি। ও রাস্তা মুখা নি? জি, জি, জি। আও, আও, দেখি যাই, যাই, যাই। আচ্ছা। পাইমু অবশ্য, এই রাস্তা মুখা, এই গাঁও তো বড় বা। জি। আও, অসুবিধা নাই, এই গাঁওত বহুত প্রচুর বিয়া শাদি করাইছি, প্রচুর মানষে বিয়া শাদি করাইছি। এই ফুয়া, খাড়ো, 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 খাড়ো। এই তুই তো শিশু নির্যাতন কররে। এইগুলো আর শুনে চাবাল বাচ্চা। এ আমার ভাই, স্কুলো যায় না, বাগা মারি দে স্কুল। তোর ভাই অইছে তো কিতা অইছে? খাড়া, খাড়া, তোর লগে মাতরাম। এই ফুয়া। এই, ভাই, বড় ভাই, স্কুলো তোরে পাঠার। তুই স্কুলো যাস না কেনে? এটা শিক্ষক জানোস না নি? ইটা পড়ায় কইন না নি তোমরা মাস্টার অকলে? বুঝি বেটা, কিতা এটা শিক্ষক আছিল না নি? তো লেখাপড়া করে যে গাড়ি ঘোড়া চড়ে। গাড়ি ঘোড়া, গাড়ি ঘোড়া, গাড়ি ঘোড়া, গাড়ি ঘোড়া। তুই তো গাড়ি ঘোড়া চড়বে, লেখাপড়া করলে গাড়ি ঘোড়া চড়বে। তুই কেন বুঝস না কেনে? তোর ভাইয়ে যে তোরে নিয়া পড়ার, তুই স্কুলো যাস না কেনে? কেনে যাস না? চাচা, ভাইর বিচার ভাইয়ে করউক, চাচা। আমরা যে কাজে আইছি, ও কাজে মাত্র। ও যে আমার ভাতিজা, তেরা মিয়া। ইটা আমি জানি না। আর এখানো আছে পরে। এখানো তুমি যাইতে পারতায় না। কেনে যাইতাম পারতাম না? তারা কিতা কুত্তা পালে নি? কুত্তা তারা কিছু ডরায় না। কুত্তা কামড় মারতে পারে, আটক নিতে লাগি। আর বাদে বলে ইঞ্জেকশন লাগে না, 14টা না কতটা। ওই নয়, ইতা পারতায় না রে, বড় সমস্যা আছে। ইনো কিতা সমস্যা, কিতা সমস্যা? ইটা বিরাট সমস্যা আছে, আমার ইটা বেশি উঁচু আরাইও না রে, আমি যাই গিয়া। না, না, যাইমু তো আমরা। না, তুমি তো তোমার না দেখো। এরা মনে হয় আমরা কোনো কাজে মনে হয় আইছি মনে হয়। ডরাই গেছে ভাই। না, আমারে দেখলে তো ডর করে। আমারে দেখলে তো শের লাগে না রে, বাঘ। ইয়ো চাচা লাগে তো, বাঘ লাগে। বাঘর লিমু অবশ্য। এগো কিতা বাদ দিলা, কও চাই। আচ্ছা, এক জিনিস রে, কেনে আপনে বারবার না, না, অত মূল্যবান জিনিস যে তুমি এই বেগর লাগি আমারে 2000 টেকা দিলে ইলাই। তুমি ও যে ঘুররাম রইদর মাঝে। একটা উদ্ধার করুকা, দেখুকা বেগর ভিতরে কিতা আছে। কিতা মানে আমার সোনা দানা কিচ্ছু আছে নি? সোনা দানা টেকা পয়সা কিচ্ছু নাই রে বা চাচা। আমার কাপড় আর একটা জিনিস আছে। কোনো ধরনের ক্রিমিনাল মানে ক্রাইমর লগে জড়িত নি? না, চাচা, আপনার, আমার মাথায় হাত দিয়ে। না, তে কিতা অত মূল্যবান জিনিস বেটা, আমারে কস না কেনে? কইমু তো চাচা, আমি কইমু না নি, বেগ যখন পাইমু, আমি দেখমু না নি, বেগ না, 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 নিয়া গেলে তো মনে করি এক বিষয় লিয়ে মারতাম পারলাম, কইতাম পারলাম, বুঝছি। আমরা টেকা বার করি দাও। তুমি না কইলে তো রে বাবা, ইটা। এক মাত্র বারবার। তোমার তো টেকা 2000 লইয়া তো বিপদো পড়ি গেলাম। গাঁও শত হাজার ঘর, কোন ঘরর বুড়ি কিতা কইবে? আচ্ছা, ওই দিন ভাই, তাতে তো কিতা করলে ভুল করলো। যেটা হলো আচ্ছা, ঠিক আছে, ভাই। এ, বেটা, ভাতিজা, ভাতিজা, খাড়ো, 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 খাড়ো। ও ভাই, তুমি কিতা ওই এলাকার নি? জি। তোমার বাবার নাম কিতা? সরকুম আলী। সরকুম আলী না, সরকুম আলীর বিয়া, সরকুম আলী মানে আমার কেউর বিয়া, আমি মাতি দিচ্ছি। আচ্ছা, যাই হোক, ঘটনা হইলো আমি কাট্টুশ আলী, পাবলিক ফিগার, আমার হাত উপরে দি। এই আমার ভাতিজা তেরা মিয়া, এটা অন্য তাকে কিতা পড়স? আমি লেখাপড়া করি। লেখাপড়া করে, প্রচুর লেখাপড়া করে, জ্ঞানী মানুষ। অখন তুমরা গাঁওত কুনু ফুরি আছে নি সুন্দরী, সুন্দরী নি? সুন্দর আছে। সুন্দর আছে, ওই আচ্ছা, সুন্দর আছে। কুনু সুন্দরী ফুরি আছে নি যে গিয়ে মনো করিলা টাউনো থাকিয়া লেখাপড়া করে, কলেজ ভার্সিটিত? ফুরি থাকিয়া যে লেখাপড়া জানি না। জানা মতো আছে নি তুমার? তবে বেটিন্তে লেখাপড়া করে রইয়া। দু চাচাই গিয়ে আলতু ফালতু মাতো, বেটিন্তে। তুমি সুস্থ মনে হয় না, যাও গিয়ে। আচ্ছা। দূরে দেখিয়া লাভ নাই। আচ্ছা, যাইরাম গিয়া। ওই, যাও গি। আসসালামু আলাইকুম। আচ্ছা, অখন কুন বাতি যিতা আবার? এখন ভয় লইয়া করে দেখিলে আমি পাগল হইব। আচ্ছা, বুঝছি। ইতা খাইয়া মনে হয় বেটিন্তে বলে থাকিয়া লেখাপড়া করে। বেটিন্তে লেখাপড়া করতো, বেটিন্তে রান্দা বান্দা করতো, জিও করতো। যাও, চিন্তা করিও না, বাবা যাই। ভাতিজা, ও হালকা ব্রেক মারো। তুমি যে 2000 দিছলা চাচারে, ই দেশ আটি লইছে। তুমার ই 2000 উসল। হ্যাঁ? ই 2000 উসল রে বাবা। আর আমি পারতাম না। উসল, উসল বুঝছি না, স্যার। মানে শেষ অই গেছে 2000, 2000 থাকি বেশি কাম করিলিছি তো। আটিয়া কত মানুষে জিগাইলা। স্যার, ব্যাগ তো, আমার ব্যাগ তো পাইছি না, স্যার। ব্যাগ পাইলে না তো আমি কিতা করতাম? মানে, ও স্যার, আরো দিমু নে, 100-200 দিমু নে রে বাচ্চা। লক্ষ্মী স্যার, আরো। 100-200 কিলা কিতা করমু? আচ্ছা, ঠিক আছে, 100-200 বার করো। 200 বার করো, দেখি 200 কতখান যাওয়া যায়। বাদে আমার গাড়ি, স্যার। 500 দিলে না কেনে? আর না, 500 না, স্যার, ওই 100 নুকাবি। আর 100 দিল। দেখি 200। ও 5 টেকা এখান নুকাবি। পান খাইবা। না রে বাবা, না রে বাবা। আও দেখি 105-এ কতখান যাওয়া যায়। গাড়ি চলতে অইলে তো তেল লাগে। তেল ফুরাই গেলে কথা নাই, তো একটা গান আছে না, তেল গেলে ফুরাইয়া, বাতি যায় নিবিয়া। আচ্ছা, স্যার, আপনে এনার্জি কিলা, এত এনার্জি কিলা পাইন? ও 100 দিলে, ও তো তেল দিলে, তেল দেওয়া এত মনে করলে এটা। এনার্জি কারণে, স্যার। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভাতিজা, কিতা কররায় বইয়া? ভালা আছইন? না, স্যার, খুব গরম লাগে, বুঝছইন, গাছর ছায়াত বইছি। আচ্ছা, আচ্ছা, তুমি কিতা ওই এলাকার নি? জি, ওই এলাকার, আমার বাড়ির সামনে। আচ্ছা, সুন্দর জিনিস। তো তুমার তানি এই এলাকাত কুনু ফুরি টাউনো থাকিয়া মানে লেখাপড়া করে নি, কলেজ ভার্সিটি? ফুরি? কিতা বিয়া শাদির কুনু ব্যাপার নাকি তো? তুমি তো ঘটক করলাম লাগে তো। না ভাই, আসলে তাইন আগে ঘটকালি করতা, বুঝছইন নি? অখন তা করে না, ছাড়ি দিছইন। আমার চাচা। আমি একটা জিনিস বুঝি না। ছাড়িলাম তো, মুখে দি চাইয়া বুঝিলে কিলা আমি ঘটক আছলাম। হ্যাঁ? পরিচিত figure. Public figure, ইখান ঠিক আছে। আচ্ছা, যাই হোক, অখন তুমি জুয়া অইছে, তা ননির ফুত। জায়গাটা মারিয়া লই আইছে। আমার ভাতিজা। হ্যাঁ? মারিয়া না রে বাবা। ও তো গাড়িত বইছিল, অখান লই আইছে তার ব্যাগ, ও বুঝে যাইতে পারে। না, ব্যাগ মারতেও পারে, কারণ তার ভাইয়াইন যে রাফ, বুঝছো? তুমি চিনো নি? চিনি তো, আমরা এলাকাত এগু আছে, ফুরি টাউনে থাকি পড়ে। খালি ও এগু এক বাড়ির ফুরি পড়ে, আর কেউ নাই। ও কি পড়ে না? ই বাড়ি খান তো কোন বাড়ির ফুরি? বাড়ি আপনে ও সুজা যাইবা। সুজা গিয়া একটা গেট পাইবা, বুঝছইন নি? ও গেটে দি সুজা হামাই যাইবা, এক গেটে, এক বাড়িত বাড়ি। কুত্তা উত্তা আছে নি? না, কুত্তা উত্তা নাই। মানে ও তার ভাইয়াইন খুব খারাপ। ভাইয়াইন খুব খারাপ। দেখি তো ডাকাইতি কই নি? ডাকাইতি তো আগে আছিল, বুঝছইন নি? খুব। তোর বাপ দাদা ডাকাইতি আছিল না? বাপ দাদা ডাকাইতি আছিল। আচ্ছা। বংশগত ডাকাইতি। দেখছত নি, দেখছত নি? তুই কইলে তোরে এমনে লইয়া গেছে কি? এমনে এমনে নাই। আয় দেখ মানে ব্যাগ লইয়া গেছে, কি জাত? লেখাপড়া এর তুই কর। আনে হাউক, হাউক দিমু দেওয়ান আরো সাইডে। বুঝছো নি? ভাতিজা থাকো, বও না। আচ্ছা, আচ্ছা। বইয়া বাতাস খাও। আয় সাইন দে, তেরা আমি পাইছি। তোর বেগো ই ফুয়াইন্তর খবর কিতা? ভাই, আমি বাসো বইছলাম, লাগা সিটো একজন বওয়াত আছলা। মনে অয় তান লগে আমার ব্যাগ বদলা বদলি খাইলিছে। ও তাইন কে? তাইন কে? তাইন কে তো আমি চিনি না। জেড ইসলাম। ভাই। আমি কিন্তু আর আমার রাগ কন্ট্রোল করতাম পারলাম না। ধৈর্য ধরো। বইন, তুই ক, তুই আমরার একমাত্র বইন। তুই এমন কুনু জিনিস চাইছস আর আমরা দুইও ভাইয়ে তা অপূরণ রাখছি। মা বাপ নাই, তুই আমরারে কুনু কিছু চাইতা থাকলে কইলা। বড় ভাই, ছোট ভাই, আমার খুব খারাপ লাগে। তুমি দুইজনে আমারে সন্দেহ করো। আইজ পর্যন্ত ইলা কুনু কাম আছে নি তুমার তানে না জিগাইয়া করছি? তোরে আমরা সন্দেহ করলাম না, তোরে আমরা জিজ্ঞাস করলাম যে তোর বেগো ই ফুয়াইন্তর কাপড় কিতার লাগি? তুই আমরার বইন, তুই তো অত বড় ভুল করার কথা না। বিশ্বাস করউক্কা ভাই, আমি হাছাউ কইরাম, তান লগে আমার ব্যাগটা এক্সচেঞ্জ অই গেছে। জেড ইসলাম, আমি বিষয়টা মানতাম পারলাম না। আচ্ছা, তুই যা, ভিতরে যা। ঘটনাটা কিতা? আমার একটু, মানে, তুই কুনতা ধরতে পারছস? আমি তাইর লগে নিরাই একলা মাতমু নে। তো আপনারে ডরার কুনতা খবর না। দেখি আমারে নি কুনতা খবর। তো বার করতে অইবো, ঘটনাটা কিতা? মানে, আমরার বইন, আমরার একটু মান সম্মান, একটা ইজ্জত আছে। আয়, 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 বুঝা রাখো। দেখ, কোনো সমস্যা নেই। বাড়িত কেউ আছইন নি? আসতে পারো। হ্যালো, কিতা আসতে পারো? ও বেটা, আয়, আমার লগে। হ্যালো, হ্যালো, বাড়িত কেউ আছইন নি? বারো তাহলে দেখবা নে। কে আপনারা? আমি মুরব্বী, আমারে সালাম দেউক্কা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আমি কই? ও। আমি কইরাম, আমি তো কইরাম, আমি তো আইছি, আমি কইরাম। কিও কিতা ও? আপনার বাড়িত কুনু ফুরি, যুবক ফুরি আছে নি যে টাউনো থাকিয়া পড়ে? যুবক ফুরি টাউনো? হ্যাঁ। আপনারা পরিচয়? পরিচয় পাইবা না, পড়েন না, পড়েন না, আমার কথা। আপনি কিতা এই বাড়ির চাকর নি না মালিক? কোনটা? আপনারা পরিচয় দেউক্কা। আশ্চর্য বিষয়, পরিচয় তো পাইবা না, আমার তো হাত উপরে দি। তুমি তো আমারে চিনতায় না, বুঝছো নি? আমার ভাতিজা, তেরা মিয়া। জেড ইসলাম। হ্যাঁ? জেড ইসলাম কে? জেড ইসলাম। জি ভাই সাহেব। ও ভাই, আপনি করে নাই। আপনি যাও কাছে, না, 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 এই না, এই না, কইছি কোন মহিলা? ওয়ালাইকুম সালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আরে, যাই আপনারা। ওই মনে হয় বাড়ির মালিক। আচ্ছা, ই কিতা, আপনারা বাড়িত কিতা কুনু মানে মেয়ে আছে নি যে মেয়ে মনে করউক্কা কলেজো থাকিয়া পড়ে? আচ্ছা, আগে আপনারার পরিচয় দেউক্কা। আপনারা কেনে আইছইন, কার গেছে আইছইন, কিতার লাগি আইছইন? জি, আমি টাউনো লেখাপড়া করি। আমি আইছলাম আমার মামুর বাড়ি, অনো ছাতারতল, বুঝছইন নি? তো ইনো মাঝে একজন ফুড়ি মানুষ আমার কান্দাত বইছলা কি তাইন, আমিও বইছি তান পাশে। আর আমার ব্যাগ মনে হয় ভুলে তাইন লইয়া আইছইন, কাপড়র ব্যাগ। ওটা ভুলে না, বেটা, লইয়া আইছে, লইয়া আইছে। ও বাড়ির ফুড়ি, আমরা খবর লইছি, ও বাড়ির ফুড়ি। মানষে না করছইন, তুমি আর বাদ মানুষ না আইতাম না। আর আমি বুঝি দিছি ওই সময়, কিন্তু ঘটনা ইখান নায় তো। আমার ভাতিজার ব্যাগ যেহেতু নাই গেছে, ব্যাগ তার মূল্যবান জিনিস। ও ফুড়িরে ডাক দাও। ও আচ্ছা, আচ্ছা, আচ্ছা। ভাইসাব, আমরা তো তারারেউ তুকাইরাম। হয়, হয়, তুমি ভিতরে যাও। জি, আপনি একটু তারার লগে বুঝউক্কা, আমি আইরাম ভিতরে। হয়, এই বিষয়টা বুঝতে অইবো। ব্যাগ আছে, নাই নি? জি। কালার কি জাত? কালার? ব্যাগ আছে বলতে লইয়া আইছে। আনি লিছে, ওই বিরাট। হয়। ভুলে, ভুলে। চাচা, ভুলে মনে হয়। কিতা ভুলে? ভুলে উলে নাই। ফুড়িগু বার করি লইয়া আও। মূল্যবান জিনিসপত্র আছে ব্যাগর মাঝে। কত টাকা আটকি আইছে, তুমি জিনিসপত্র আছিল আপনার? হয়, হয়, হয়। লইয়া আও। আমার জিনিসর দরকার নাই, এখানে আমার একটা মূল্যবান জিনিস আছে, আমার খালি ওটা। তোমার আমরা ওটা কও না কেন, কয় কোটি টাকা ইনো? ভাইসাব, ভাইসাব। আনছো নি? ও লম্বা ফান্ডা উপরে আপনি ধরো। হয়, আনো। এই, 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 বেটা, এই। এই, এই, এই। এই, গলা ছাড়ো। এই, লড়বায় না, খবরদার লড়বায় না। ভাইসাব, ভাইসাব, সকাল, ও চাচা, সকাল, ধরো, ধরো। এই, খরাফর খরাফ, তুই কোথায় রই? এই জন্য আমারে মান খাওয়াই দে। আমি, এই, বেটা, এই। এই বাড়ি আমি চিনি নি, চাচা। এই, আমি এই। স্টুডেন্ট ভাই, আমি লেখাপড়া করি। ও, এর লাগি তো বান খাইতা। ও, হয় না। পড়ালেখা করছো। আচ্ছা, আমি তো আপনাদের কিচ্ছু কইছি না। টাইম তুমি গালিছো না নি বা, এখন আমার ই কিতা লাগাইলা বেটা? এ বেটা, এই, এই ভদ্র, এই আমরা ভদ্র মানুষ, না, না। মান সম্মান আছে। ভদ্র দেখলে তো বান দিরাম। ঠিক আছে। এই, ঠিক আছে, মারতাম। আচ্ছা, মারতাম না, আমি তো আমার হাত ভাই হামাই গেছে, আর না দাঁত তুলিলাম না ঘুরে দি। জেড ইসলাম। এই, কিতা জেড ইসলাম আর কে ইসলাম? জেড ইসলাম কি? আমার পুরানা গল্লাই কো কই? আছে, আছে, সত্য আনমু। এখন এবলা মাতো। সমস্যা আসলে কিতা? সমস্যা আমার ব্যাগ। তোমার ব্যাগ? ব্যাগ লাগতো না রে বা, আমার ও জিনিসও দিল, আমি যাইমু, আমার ব্যাগ। তুমি কিতা গুন্ডা আনছো নি বাড়া করে? গুন্ডা না, চাচা, আমি, তুমি গুন্ডা নি? ভাই সাহেব। ইটা যে ভদ্রলোকর বাড়ি, কেউ কিতা গেল থামায় না নি? ভাই সাহেব, যেখান জিকাইতা ওখান জিকাও রুকা। হেই, আমরার বইনিগুর লগে তোর সম্পর্ক কি? আপনার আর আল্লাহর দোয়াই আমার কুনু সম্পর্ক নাই। এই, হাছা করি ক। এই, ক, আমার বইনর লগে তোর সম্পর্ক কিতা? ভাইসাব, আল্লাহর দোয়াই দিয়া কইরাম। ক। মারুক্কা না আমারে। লাখ টেকা করছে, বইনরে শহরো পাঠাইছে পড়ালেখা করবার লাগি। জি। তোমার লগে এই, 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 আটকি যা, আটকি যা। এই চুরা বাইচ্চা। আমারে কইরা নি? তে তোরে না তে কারে কইলাম? তুই আমারে কইলে তোর বেগর মাঝে মূল্যবান জিনিসপত্র, তুই আমারে লগে কইয়া। আল্লাহর কসম আছে। কিতা মূল্যবান জিনিস? বেগটা আনিয়া ঢুকা দেখি। আমারে দেখো না তো কইলে না। এ তুই তো মূলত আইছো তো ফুরিরে দেখাত। তুই আমারে তাই কইরে না নি, ওগুলোকে ফিরিত করছো তার আমার আইনা বানা কইরে। ওরে আল্লাহ, আমি আপনারে মিছা মাতলাম না। কিতা আপনারা? ভাইসাব, যেখান সন্দেহ করছিলাম অখানো। অখানো। খানার মনে মনে তারা দুইওগু সাল্লা করিয়া হয়তো দেখা করাত আইছে। খেস, খেস। এই, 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 এই। আমি মূলেও না করছিলাম ইগুরে একলা টাউনো পড়ালেখা দিতা না আপনে। দেখছো নি? তুই ওখানে তো, তুই তো তোমার ভুল করছো। না, আমার বইনরে ফুসলাইয়া তো এ নষ্ট করে। ইয়া আল্লাহ, আল্লাহ, ভাইসাব, সাইন কিতা ভাই, সাইন কিতা? এই, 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 মারিস না, মারিস না, মারিস না, মারিস না, এই, এই, মারিও না, মারিও না, এই, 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 ফুয়াইন, এই, ফুয়াইন, এই, উবা, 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 হাত তুলিও না। এরে হুনো। তুই নষ্ট করছস আমার বইনরে। এই নষ্ট করছ না। আপনার বইনরে চিনি না, জীবনে দেখছি না, খালি গাড়ি দেখছি। নাম এলাকাত শুনছো না, তোমরার মুখ কাঁপলো না, তোমরা আমরার বাড়িত আইলা। অখন হুনছি রে ভাই, অখন হুনছি তো নাম। না, না, ঘটনা হইছে না। লাখ লাখ টেকা খরচ করি পাঠাই। এরে তুমি জানো হয়তো আমার চিন্তা না, আমারে মনে হয় চিন্তা না, আমার হাত উঠে দি কিন্তু। আমি যদি বিগড়ি, ইনো আইছি আমার ময় মুরব্বি এনে ফাদা বান্ধি লিছো, ইজ্জত মারি লিছো। তুমি যদি মুরব্বি অইয়া থাকো, ই চুরা বাইচ্চার লগে তুমিও, এই, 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 তুমিও, এই, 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 আর তুমিও। এই, এই, তোর আমি হস্তা বেমার তুলে দি। বান খাই দিছে, বান তুলে দি কইতাম নি চাচা। আচ্ছা। আচ্ছা, আর ঘটনা তোমরারে আমি কই, খুলিয়া কই, তোমরা ই যে কিতা লাগাইলে? তোমরা মানুষই না আর কিচ্ছু। মানুষ তো মানুষের বাড়ি যায়। আমরার নাম তোমরা জানো না? তোমরার নাম দিয়া আমি কিতা করতাম? এই, আমরার ই এলাকার নাম ডাক আছে না নি? আমরা এক নামে পরিচিত। কিতা এক নামে পরিচিত? ডাকাইত তুমি তে। বুঝি লিছি। কিতা? ডাকাইত না। ডাকাইত। এই, ভাইসাব, ভাইসাব। এই, মুরব্বি মানুষ। তেরা মিয়া। কিতা? তুই আমারে যে বেইজ্জতি করাইছস, তোরে তো জানে করে কাটিয়া তিন টুকরা করিয়া সুরমা গাঙ্গো নিয়া ফালাইতাম। ও যাও, টেকা নিছো, নিছো রে বা, অখন তুমিও মারা, তারা তো ভাইসাব। আমি মাতলাম। ইগু তো টেকা খাইয়া আইছে, ইগু তো দলাল বা। দলাল। এই, ডাক্তারি লাগিছে আমার বাদে। এই, মার, এই, মার। এই, কমাই, কমাই, কমাই। এই, ডাক্তারি লাগিছে বে। মার। দূর যা। ডাক্তারি লাগিছে। এই, ফুয়াইন হুনো। হে তার বেগর কথা আমারে কইছে যে বেগ তার নাই অই গেছে। অনো যাইতাম। ওই এলাকা তুকাই তুকাইয়া যে ই গাঁওর কোন ফুরিয়ে কলেজো পড়ে। ও ভাইয়া, তোমরার বাড়িত আইছি। তোমরা আমার ফাড়ানি বান্ধি দিতা। তোমরা আছো যে, তোমরা ই ফুরির কিতা? তোমরা বাটপার, এর লাগি তোমার তান্ডে বিশ্বাস করো, বাটপার না, ও বেগম আছে আমার একটা মূল্যবান। হে শিক্ষিত, হে শিক্ষিত ফুয়া। লেখাপড়া মূল্যবান জিনিস। বিশ্বাস কয়েক কোটি টাকার ডায়মন্ড মনে হয় না, ডায়মন্ড না কিছু? ডায়মন্ড উমন্ড কিছু না রে ভাই। চাচা, তুমি খালি বেড়া লাগাইও না। ইটা তো নে চিটারি লাগাইছো, চিটার উপরে বাটপারি। কিতা করা যায়? ইটার একটা ব্যবস্থা করতে হইব। তোর গুর্দা খান আমি দেখতাম কত বড়। আও, বড়। গুর্দা কিলা দেখবা? গুর্দা তুমি ডাক্তার নি? তোর সিনা ফাড়িয়া, এই, ওখান নামাই এই, যা। এই, এই। গুর্দা দে। এই, এই। আচ্ছা। কান্দিস না, কান্দিস না, ইয়াল্লা, ইয়াল্লা, আমার বাতিজা মারি লিছে, বাতিজা মারি। এ জুয়ানর ফুয়াই, এ জুয়ান ফুয়াই। এই চুরা বাইচ্চা, তুমি বড় খারাপ, বড় খারাপ। ইনো কিতার লাগি আমারে লইয়া আইছলায় না, বান খাওয়াইলে? দেখো ভাই, তুই খুলতে পারো নি, খুলতে পারো নি। বেগো কিতা রে, শার্ট আর প্যান্ট ইনো কত টেকার রে? হ্যাঁ? তুই কিয়া লইয়া আইলে? হাছা করি ক চাই, ই ফুরির লগে তোর কুনু সম্পর্ক নেই? ইয়া আল্লাহ, আমি আইজকে রাত্রে মরি যাইমু, মিছা মাততে থাকি রে ভাই, আমার কুনু সম্পর্ক নাই। কেমন ফুরির ইগু শারীরিক সমস্যা, তো ভাইয়াইন কেমন, ভাইয়াইন মনে না নিজে সুন্দর করে। ওনারে রাখা ভাই, আরে বং কাটি ফালাইতে পারবো, ভাই, ফুরির যদি বাজে মাত বাবা, ব্যাকগ্রাউন্ড যদি খারাপ থাকে, আর ই কেসে তুই পাস করতে, আমিও পাসছি। বুঝছেন, দেখাই না রে, হায় রে, কি লোভ করলাম রে। টেকা 2000 লাগিয়ে আমি এই যে বান খাইলাম। কেস দিলে তুমি? কেস দেনি না, কাটিলে আর ওখান দেখো। কিতা জুয়ান অকল দেখানি লাগে, ইটা মনে হয় উন্দুর উন্দুর খায় মনে হয়, ইটা শরীরে শক্তি তুমি তো গাঁও দেশর আছো, তুমি বুঝাইয়া থাকো, আমারে বিদায় লও রে বা, আমার আরে বিদায় জিনিসটা দিয়া আমারে। বেগো কিতা তো? বেগো আমার মূল্যবান একটা জিনিস আছে। তুই মূল্যবান কইয়া কইয়া আমারে তো এখন পর্যন্ত কইলে না, তোর বেগর মাঝে কিতা? মূল্যবান কইছি যখন মূল্যবান রে বা, দাদা, তোমার তো টেকা দিছি না। মুখ বন্ধ কর। ও বেটা, বারো বে। হে বান খুলিয়া দেও। হে চুরা হচ্ছে। হাছা করি ক, ঘটনা কিতা? ফুয়া ইগু অনো আইছে, আমরা ইগুরে বানছি। তুই তো বালা রকম জানোস, আমরা রাগ উঠলে আমরা কিতা করতাম পারি। বইন দেখ, তুই আমরার ইজ্জত মারিস না। তুই কইলা, হাছা খান ভাইরে কইলা। ভাই, আপনারা বিশ্বাস করউক্কা, তানরে গিয়া জিকাউক্কা। সাহস দেখলে নিজের ইসলাম, চোখে চোখে মাতে। ভাইসাব, আপনে শান্ত অউক্কা। বইন, হাছা কথা ক। তোর যুদি ই ফুয়ার লগে কিচ্ছু থাকিয়া থাকে, আমরারে ক, তারে কিচ্ছু করতাম নায় আমরা। ভাইসাব, আপনারা দুইজনে আমারে প্রেশার ক্রিয়েট কররা। আমি তানরে চিনিও না, আমার ফার্স্ট গাড়িত দেখা অইছে। কেনে বিশ্বাস কররা না আমারে? তুই হাছা কইলি? জি অয় ভাই। তুই কিন্তু আমরারে ঠগানির চিন্তা করিস না মনের ভুলেও। তোর আগে আমরা দুনিয়াত আইছি, তোর থাকি বলন আমরা খাইছি। সোনা বইন, কইলা, ঘটনা কিতা? তুই যুদি বালায় বালায় যুদি কস না, ওগু বান্দা আছে, তারে পিটিয়া সবটা স্বীকার করাইমু। জেড ইসলাম। ভাইসাব, আপনারা কেনে অন্যায়ভাবে একজনরে মাররা? তানরে আমি চিনিও না। কতবার কইছি আপনারারে, আমারে বিশ্বাস করউক্কা। তানর ব্যাগটা তানরে দিলাইন না, ভাইসাব। হুন বইন, তুই আমরার মায়ার বইন, অতার লাগি তোর উপরে আত তুলতাম পারতাম না। কিন্তু তারে মারিয়া স্বীকার করাইমু মূল কাহিনীটা কিতা। আও ভাইসাব, চল। ভাইসাব। আল্লাহ জানে, ইতা নিয়া আমারে কাটিলে রে বা, তুই কি বিরা করলে, ক আমারে, হাছা কথা কইলে। হাছা কথা না কইলে তো চিকিৎসা ভালা অইতো না, চিকিৎসা না করলে। আপনে আমারে বিশ্বাস কররা না, চাচা, ইতা কিতা আরোপ লাগাইছো? ও বাবা, কিতা? ফুদো অকল, ফুদো অকল, আমরা সাইডর বাইরে, আমি যে বিপদে পড়ছি। পরামর্শ কিতা চলে? কুনু যুক্তি পরামর্শ নাই, ওখানো গেলে রে, আমরা যদি তোর এই ফুরির লগে সম্পর্ক থাকতে থাকতো, তো কষ্ট আনে ফুরির ভাই না সই। হ্যাঁ? তারা দেখি এই ফুরি একটা সমাধান করে দিবে না। এক গাছে বড়ই দিলে ধরছে না, এইটা না নি। তুমি তার কিতা বিয়া শাদী করতে না নি? তোমার তার ফুরি দেখতে না নি? হে তো বুয়া শিক্ষিত বুয়া, বাবা বালা বুয়া। লেখাপড়া করে, করে দিও। কতটা মাথা দেই? কত মাথা আমি কম মাথা, তুমি কম মাথা। মাথা দরকার না, ছাড়ি দাও। না, না, বান ছাড়। বান ছাড়বার লাগি আইছি। জেড ইসলাম, বান খুলো। প্রেম করতেও পারে। আর সব পরিচয় করতে করছি না রে বাবা, রে বাবা, তুমি কানুয়া না আমারে নষ্ট করে রে বাবা। এ তুই আমারে কিতা, তুই বেগো কিতা রে ভাই, না কাপড় চোপড় লইয়া আইছিলাই নাই ওই। বেগো কিতা, আমার জান থাকি আরো বেশি বারবার কইরাম। খুলো, খুলো, খুলো। রং না করো। রং না করো। ও, রাখো, জেড ইসলাম। রাখো, রাখো। আমি একটা জিনিস বুঝলাম। এ, ওরে রে। আমরা বহুতটা বুঝার বিষয় আছে। হে দুষ্কৃতি করলো, আমারে বান্ধিলা উঠতে লাগলো তোমরা। ঘটনা উদ্ঘাটন না করিয়া। তুমি থাকো। আমি কিতা থাকতাম? এ, আমি একটা জিনিস বুঝলাম না, এ, তেরা মিয়া। এ, তারে নিয়া কাটিল জানি না কিতা বে তোমরা? ইতা কিতা লাগাইলা? এই, হে, তা ছাড়লে আমারে ছাড়তায়। আমি তোর বইনরে দেখছিও না নয়নে। হে দেখছে, হে ঘটনা কিমান ঘটাইছে। আমারে কেনে বান্ধলায়? আর ফুরি গো বারো না কেনে করতা কি? এই ফুরি তুই হুনস নি, বাইরে মারামারি চলে, কাটাকাটি চলে। কান লাগে নি ফুরি তুই ঘরর ভিতরে? হে একবার বারইয়া মুখে দিলে না? ও ভাই। ওই। কউক্কা। হাছা করি কও। আমার বইনর লগে তোর সম্পর্ক কিতা? বিশ্বাস করউক্কা, আমার কুনু সম্পর্ক নাই। ভাই, আমি মিছা মাতরাম না। বেইমানি মাতিস না। মিছা, জি না, আল্লায় গজব ফলাই দিবা, আমি মিছা মাতিয়া থাকি। ই বেগর মাঝে আমার জীবন থাকি আরো একটা জিনিস, মূল্যবান জিনিস, ই বেগর মাঝে। এর লাগি আমি আইছি, ভাই সাহেব। জীবন থাকি মূল্যবান? আমার জীবনর থাকি আরো বেশি মূল্যবান একটা জিনিস। ও তো কাপড় চোপড় ছাড়া আর কুনটা দেখো? আমার কাপড় চোপড়র দরকার নাই, আপনারা কাপড় চোপড় আমার রাখি দেউক্কা। মানে বেগর মাঝে কাপড় চোপড় ছাড়া কুনটা নাই তো, মূল্যবান কিতা? বিশ্বাস করউক্কা ভাই সাহেব, তার লগে আমার কুনু ধরনর কুনু সম্পর্ক নাই। আমরা একলগে গাড়িত বসলাম, বুঝছইন নি? আমার বেগ আর তান বেগ এখানো আছে। আর অউ তাইন লামার সময় আমার বেগ লই আইছইন। আর আমার বেগ অউ চাচার বাড়িত রাখা। হগু আমি আনমুনে দরকার অইলে, বুঝছইন নি? আমার কুনু সম্পর্ক নাই, বিশ্বাস করউক্কা। বালা কথা। তে আমরার বেগ এগু আনলে না কেনে? আর ই বুড়ার লগে তো সম্পর্ক কিতা? তার লগে আমার সম্পর্ক অইলো গি, আমার মামুর বাড়ি কান্দাত তান বাড়ি, বুঝছইন নি? তাইন তো আগে রায়বারি করতা, তে তো গাঁওর অনেকরে তাইন চিনইন না নি, এর লাগি আমি আইয়া কইছলাম যে আমার বেগটা হারি গেছে ওলা ওলা। তো তাইন উঠিয়া কইছলা যে কলেজো তো পড়ে আমরা এলাকার এক ফুড়ি, বুঝছইন নি? অউ অনো তাইন লইয়া আইছইন। হাছা কইলি? জি, হাছা কইরাম। জেড ইসলাম, জি ভাই। যেটা বুঝছি আসলে মনে হয় ইটা না। আচ্ছা, আমিও বুঝছি। তে আউক্কা, যাই, আগে দেখি তার বেগর মাঝে তার জীবন থাকি কিতা এমন মূল্যবান জিনিস। আয়, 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 আয়। ছাড়িস না, ছাড়িস না তুই। এই, এই, তুমরা কিতা লাগাইছো? এগুরে ছাড়ো, এগুরে দেখো, দুষ্কৃতি, এগুরে ছাড়িয়া দিলে, এরা আমারে বান্ধিল না এখানে। বান খুলো। বান খুল। বাবা, মুরব্বি, তার মুরব্বি না নি তুমি? কুনু মুরব্বি রব্বি নাই, বান খুলো। পেটো দাগ পড়ি গেছে, বেটা, আয়রন রশি। দাগ তো পড়বো। তুমিও ধান্দা বান্দা করো, 2000 টেকার বিনিময়ে ইনো আইছো। এখন প্রয়োজনীয় মাত যেটা, জরুরি যেটা হুনো। সপ্তাহ বাদে যেলা বুঝছিলাম আসলে বিষয়টা ইলা না। আমরা দুই ভাইর এক বইন, শহরো পাঠাইছে পড়াশোনা করবার লাগি। দুই ভাই থাকি বাড়িত আমরা। বইন টাউনো থাকলে কি যা টেনশন, ইটা তো বুঝরায়, সবর তো মা বইন আছে। জেড ইসলাম, যাও, ব্যাগ লই যাও। যাও, লই যাও, লই যাও, লই যাও। এই, আর তারা ব্যাগও কিনতে নাই নি? তারা ব্যাগ আপনার ঘরো আমি রাখছি। আমার ঘরো নিয়া এনে রাখছো কিতার লাগি? আমারে ইনো নিয়া থুইছো কিতার লাগি? আমারে মামলার আসামি করতায়। আমি তো আমার ব্যাগর লাগি বেহুশ। তোমার লাগি আইয়া রে বাবা, কি বেইজ্জতি অইলাম। তারাও অপরূপী করিল। তারাও বান্ধিল। হ্যাঁ? কত বড় রসিঞ্জে না তো আমি থাকবো। আমি পাবলিক ফিগার। বাবা। কিতা? বেশি গরম অইয়া মাতিও না কিন্তু। বেশি গরম অইয়া মাততাম কিতা? ও নো, তোমরা ব্যাগ। দেও ব্যাগ, ব্যাগ খাইলা, ব্যাগ রে। কি ব্যাগর মাঝে কিতা আছে? তো শার্ট, ইটা শার্ট, প্যান্ট, ইটা গঞ্জি, সারা গেঞ্জি। এ তেরা মিয়া, অউ নি তোর মূল্যবান জিনিস। ছবি এখানে এক বেটি আর এক বাইচ্চা লেমটা ফুয়ে গুয়া। হ্যাঁ, অখান বুলে তার মূল্যবান জিনিস। হায় রে, অউ ছবির লাগি তুই আমারে মনো করলা কি মাইরটা খাওয়াইলে। জানে কর অনকু, বুঝছত নি? আমারে যে বেইজ্জতি করাইছো, জানে কর তনে বক্সিং মারিয়া দাঁত আগর হকলটিন ফালাইতাম। উঙ্গা শয়তানর শয়তান। ইগু কিতা হইরা না মণি না মুক্তা? হে, অখান লাগি তুই মাইর করলে, অখান লাগি তুই আইলে, অত জাগা আমারে কষ্ট দেওয়াইলে। উঙ্গা খরাপ কুনানর। চাচা, ই ছবির মূল্য আপনে বুঝতা নায়। আপনে বুঝতা নায়, চাচা। আমার বয়স যখন 3 বছর, তখন আমার মা দুনিয়া থাকি বিদায় নিছইন। আর আমি যেনও থাকি, আমার মারও শেষ স্মৃতি নিয়া আমি থাকি, চাচা। সবসময় ফটোটা আমার গেছে রাখি। চাচা, চাচা, আপনে কউক্কা চাইন, আমার মারে অনো থইয়া আমি কিলা অন্য জাগাত থাকমু? চাচা, আপনে কউক্কা চাইন, কুনু সন্তান তার মারে দূরই রাখিয়া থাকতো পারে নি? পারে না, চাচা। আমি আমার মার ছবিটারে সবসময় বুকো আগলাইয়া রাখি। আমি মনে করি আমার মা সবসময় আমার লগে আছইন। ভাইরে, আমার ভুল অইগেছে, আমি আমার ভুল বুঝতাম পারছি। যে সন্তানে তার মারে বালা পাইয়া আলগাইয়া রাখে, তার মারে সম্মান করে, হে আর যেছাতা অউক, খারাপ মানুষ না। ইখান তো আমি পয়লাউ কইছি, হে ভদ্র ফুয়া, হে বংশধর ফুয়া। ইখান তো আমি পয়লাউ কইছি, কিন্তু আপনারা তো দুইওটা মানষে আমার কথাটা হুনলা না। আমি জানি না, আমিও ভুল করিলিছি রে বাবা। আমি খালি বকরা মণি মুক্তা সোনা দানা অতার কথা। আসলে মা থাকি দুনিয়াত মূল্যবান কুনু জিনিস অইতো পারে না। আমারে মাফ করিস রে বাবা, উল্টা পাল্টা কথাটা মাতছি। ভাইসাব, একটা ভুল বুঝাবুঝি অইগেছে, মনো কিচ্ছু আনবা না ভাই। কিতা জানা, ইটা সত্য কথা, আমি তো বারবারও খালি কইছি বুঝি বলে, দেখো, আমরা কথা হুনো, কথা হুনো। কথা না বুঝি আপনারা খালি ফালাইরা, ফালাইরা, ফালাইরা। আমি দেখছইন নি? দেখছইন নি কিতা? আমরা বালা মানুষ। আমরা যাইতাম কি না কিতা? জি, জি, এটা তো অবশ্যই, চা নাস্তা করিয়া আইবা। না, চা নাস্তা আমরা করতাম না, বেগও লইয়া আইছি। তোমার বেগও আমার অনো থইছো কেনে? আমার আরো কেউ ফারা ইয়ে করতে। কুনু সমস্যা না, চিন্তা করইন না, যান। আপনারা বেগ যেলা আছে, ওলা আছে। আমরা লইয়া আইমু। আমার ভুল অইগেছে। আচ্ছা, ঠিক আছে, ঠিক আছে। আরে, তোরা আমি সাইজ করে লইব, করবে, তারা বাচ্চা হচ্ছে। আরে, আরে, ইজ্জত দেবা। না ভাই, তুমি তো বাট্টি। আও, কোথায় কি? আইও।